안녕. 친구들, 오늘은 바다장어와 민물장어의 사랑대화에 귀를 쫑긋 세우고 들어볼까요? 바다장어 속삭이며 너를 처음 본 순간부터 난 알았어. 우리 둘은 다른 세상에서 왔지만 그 차이를 뛰어넘을 수 있을 거라고. 민물장어 부드럽게 웃으며 내가 너를 봤을 때 넌 나에게 바다의 넓은 세상을 보여줬어. 난 그 깊이를 몰랐어. 이제 알게 됐지만 바다장어 물결이 달라지고 흐름이 다르다는 걸 알지만 우리 사랑은 물의 경계도 초월할 수 있어. 민물장어, 너의 푸른 바다와 나의 맑은 강이 만나는 이 순간이 얼마나 아름다운지 몰라. 이 경계가 우리를 갈라놓을 수 없을 거야. 바다장어, 우리가 함께 할 수 있다면 이 바다도 강도 모두 우리의 집이 될 수 있어. 민물장어, 그럼 우리 두 세상을 하나로 이어가자. 사랑이 모든 것을 넘어서게. 바다장어 힘차게, 그래. 어떤 물결이 오더라도 함께 헤쳐나갈 수 있을 거야. 민물장어, 그리고 그때마다 더 깊이 더 강하게 사랑하게 될 거야. 이 이야기는 바다장어와 민물장어의 사랑이 그들의 차이를 넘어 서로를 이해하고 하나로 이어가는 과정을 보여줍니다. 그 후 계속해서 만남이 이어져요. 강과 바다가 만나는 어둡고 깊은 수로, 밤의 고요함 속에서 둘은 반갑게 만났습니다. 바다장어 깊은 한숨을 내쉬며, 하지만 현실은 우리가 생각한 것만큼 쉽지 않네. 여기서는 내게 익숙한 바다의 소금기도 너의 강의 잔잔함도 느낄 수 없어. 민물장어, 걱정스러운 눈빛으로 나도 알아. 물이 뒤섞이면서 우리의 세상도 변하고 있어. 하지만 우리 사랑이 흔들리는 건 아니겠지? 바다장어, 사랑은 여전히 강하지만 우리는 서로의 세계를 이해하고 맞춰가는 게 쉽지 않다는 걸 알게 됐어. 너에게도 이곳은 힘들지 않아? 민물장어 고개를 숙이며, 사실은 강으로 돌아가고 싶은 마음이 들 때도 있어. 하지만 널 두고 갈 수는 없어. 우리가 헤어지면 어떻게 될까? 바다장어, 잠시 침묵 후 어쩌면 우리가 원래 있던 자리로 돌아가야 할지도 모르겠어. 사랑이 반드시 같은 곳에 있는 걸 의미하지는 않잖아. 서로 다른 곳에 있어도 마음은 항상 함께일 수 있으니까. 민물장어 눈물을 참으며, 그래. 어쩌면 그게 더 나을지도 몰라. 이렇게 서로의 세계를 버티며 함께하는 것보다 각자의 장소에서 더 강하게 서로를 생각하는 게. 바다장어, 우리 서로를 기억하고 언제나 마음속에 간직하자. 그리고 언젠가 다시 만날 수 있을 거야. 다른 곳에서라도. 민물장어, 내 마음은 항상 너와 함께일 거야. 우리의 사랑은 결코 사라지지 않아. 바다장어, 그렇지. 이건 끝이 아니라 새로운 시작이야. 그들은 서로의 세계로 돌아가기로 결심합니다. 하지만 그들의 사랑은 물리적 거리를 넘어선 깊은 유대감으로 남아 언제나 서로를 잊지 않고 마음속에서 함께하기로 다짐합니다. 이 이야기는 사랑이 단지 함께 있는 것만이 아니라 서로를 이해하고 존중하며 진정한 사랑을 위해 때로는 멀어질 줄도 알아야 한다는 메시지를 담고 있습니다. 바다장어, 그럼 이대로 작별을 하자. 서로의 세상으로 돌아가서 우리의 사랑을 기억하며. 민물장어, 눈물을 닦으며, 네, 그럼 이만. 항상 너를 생각하며 살아갈게. 바다장어와 민물장어는 서로 마지막 인사를 나누고 각자의 길로 돌아가기로 결심해. 둘은 마음속 깊이 서로를 간직한 채 자신만의 세상에서 강해질 거야. 시간이 지난 후에도 두 장어는 서로를 생각하며 행복하게 살아가. 그들의 사랑은 물리적 거리가 아닌 서로를 이해하고 존중하는 마음으로 더 깊어졌어. 이 이야기는 사랑이란 단순히 같이 있는 것이 아니라 마음으로 함께하는 것이라는 걸 다시금 일깨워줘. 언제나 사랑에 대한 동화 같은 이야기로 남아 많은 사람들에게 감동을 줄 거야. 여러분도 사랑하는 사람과의 관계에서 서로를 이해하고 존중하면서 진정한 사랑을 만들어가길 바래. 이 이야기를 통해 함께하는 시간도 중요하지만 서로를 마음속에 간직하는 것이 더 큰 사랑임을 기억하길 바라.